އަޅުގަނޑުމެންނާ އެހެން ޕާޓީތަކާ، ޚާއްޞަކޮށް އަޅުގަނޑުމެން ވާދަވެރި ސިޔާސީ ޕާޓީތަކާ ދޭތެރޭގަ މިއޮތީ އެއްވެސް ކަހަލަ ޒާތީ ކަމެއް ނޫން. ޒާތީ މަސްލަހަތުތަކެއް ނޫން. މިއޮތީ ޤައުމީ މަސްލަހަތުތަކެއް. ދިވެހި ޤައުމު ބޭނުންވާ ގޮތަށް، ޤައުމުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުން އެދޭ ގޮތަށް ކަންތައްތައް ކުރަމުން ގެންދާނީ ޕީޕީއެމް ކަމަށް ވާތީ، އެއީ އަޅުގަނޑުމެންގެ މި ދައްކާ ވާހަކަޔަކީ. އެއާ ޚިލާފަށް އެހެން ފަރާތްތަކުން މަސައްކަތް ކުރާތީ އަޅުގަނޑުމެންނާ އެ ފަރާތާ ދޭތެރޭގަ މި ޚިޔާލު ތަފާތުވުމާ، ހަމަނުޖެހުމާ، ހަލަބޮލިކަން މި އޮންނަނީ.